สวัสดีครับ เอฟซีพ่อใหญ่เปียก เอฟซีรถไถน้อย เจ้าแรดดงครับ คลิปนี้ผมสิมาบอกนะครับ การซ่อมเพลานะครับ การซ่อมเพลารถไถน้อย ดัดแปลงนั่งขับนี่ครับ นี่ครับ เพลาครับพี่น้องครับ นี่ เห็นบ่ครับ นี่ อันเพลาขาดมันแพงปานใดนะครับ อันซื้อใหม่ก็หลายพันครับพี่น้องครับ น่า บ่ต่ำแต่ 4-5 พันครับ นี่ เพลาตัวนี้แพงมากเลย อันที่นี่ อันมันขาดเฮ็ดจั่งใด เฮาก็ต้องไปเข้าโรงกลึงครับพี่น้อง เข้าโรงกลึงให้เขาต่อให้ ค่าต่อก็ โอ้ย แพงครับพี่น้องครับ 800 ถึง 1,000 บาทเด้อครับ นี่พี่น้อง ของผมใส่ขาดมาแล้ว สาเหตุที่มันขาดก็เพราะว่า หนึ่ง มันบืนครับพี่น้องครับ บืน บืนก็คือมันขับเคลื่อนลำบาก เวลาติดตมติดโคลนนั่นแหละครับ น่า แล้วมันเฮ็ดให้เพลานี่ทำงานหนัก ขับเคลื่อนหนักนะครับ น่า มันก็เลยเฮ็ดให้เพลาขาด ซ่อมแพงครับ